ఆకాశంలో మెరుపులు చూసి ఉంటారు కదా, ఒకే ఒక్క మెరుపు గంటకి 2,70,000 మైళ్ల వేగంతో ప్రయాణించగలదంట. ఎస్, మీరు విన్నది కరెక్టే. ఇలాంటి చాలా చెప్తాను, ముందు సబ్స్క్రైబ్ చేసుకోండి బ్రో. ఈ వేగవంతమైన మెరుపు నేచర్ లో ఉన్న ఎలిమెంట్స్ లో చాలా పవర్ ని ప్రొడ్యూస్ చేస్తాయి. మెరుపు దెబ్బ కొడితే అది 1 బిలియన్ వోల్ట్స్ వరకు పవర్ ని ప్రొడ్యూస్ చేస్తుంది. దీన్నే పిడుగంటారు. ఆ టైంలో ఆ మెరుపును కనుక మనం హోల్డ్ చేయగలిగితే హైదరాబాద్ లాంటి ఒక మెగా సిటీకి సరిపడంత పవర్ ని ప్రొడ్యూస్ చేయొచ్చు. ఈ మెరుపు యొక్క టెంపరేచర్ 30,000 కెల్విన్ వరకు ఉంటుంది. అంటే ఇది సూర్యుడి ఉపరితలంతో పోలిస్తే 5 టైమ్స్ ఎక్కువ హీట్ అనమాట. ఏం మనం సరదాగా ఆకాశంలో చూసే మెరుపు వెనకాల ఎంత ఉందా అని మీకు అనిపిస్తే మీ అభిప్రాయాన్ని కింద కామెంట్ చేయండి.